ถ้าตลอดชีวิตเฮาบ่เคยมีอกุศลในจิต คือตั้งแต่เกิดมาเลยนี่ บ่เคยคิดชั่วคิดร้าย บ่เคยคิดว่าจักทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เท่าตราบชีวิตเลย บุคคลผู้นั้นพึงได้ปรินิพพานในชาตินั้น แต่ความจริงแล้วบัดนี้พวกเฮามันก็ผิดพลาดมาก่อนเนาะ พวกเฮาเพราะว่าเฮาบ่รู้นั่นแหละ อันนี้พระพุทธเจ้าเพิ่นบอกไว้แบบนั้น ถ้าบุคคลผู้ใดผู้หนึ่งตั้งแต่เกิดมาเลยบ่เคยคิดอกุศลในจิตเกิดขึ้น แม้เพียงแค่ปลายเข็ม สมัยตะกี้เพิ่นว่าปลายขนทราย เฮาว่าปลายเข็ม บ่มีแม้แต่นิดหนึ่งน้อยหนึ่งในการทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์เลยนี่ ความโลภมันถูกละออกไปแล้วเด้ บ่มีเลย เมื่อแตกกายทำลายขันธ์ของบุคคลผู้นั้น ย่อมเข้าสู่ปรินิพพาน นะ คือบ่ต้องปฏิบัติหยัง โดยทำความเข้าใจว่าปฏิบัติก็ได้ บ่ต้องเดินจงกรม บ่ต้องนั่งสมาธิ บ่ต้องอิหยัง แต่ว่ารักษาความคิดของเจ้าของเองเอาไว้ ในการทำลายเบียดเบียนผู้ใดบ่มีเลย อันนี้คือเฮามาคิดถึงในขณะปัจจุบันแล้ว เวลาโลกปัจจุบันแล้วเป็นไปบ่ได้ คนสิบ่เคยคิดอกุศลเลย ซังอีนั่น ซังอีนี่ ฮักอีนั่น ฮักอีนี่ พอใจไปในทางที่เป็นราคะจังซี้ ก็เอิ้นว่าอกุศล บ่ต้องกล่าวถึงว่าคำว่าเกลียดโกรธนะ แต่คำว่าเกลียด คำว่าโกรธอยู่แล้วนั่นน่ะ คืออกุศลเต็มร้อยอยู่แล้ว พอใจในสิ่งที่เป็นอกุศล ยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลผู้นั้น ผู้หญิงผู้ชาย สัตว์สิ่งของ เป็นอกุศลเบิด แต่ว่าเฮ็ดจั่งใดเฮาสิทำจิตของเฮาเองแบบนิ่งๆ ว่างๆ โดยบ่ต้องไปรักไปเกลียดใครเลยนี่นะ บ่ได้เฮ็ดหยังเด้ ทำกิจการงานไปเป็นปกติ จิตบ่มีหม่องข้องเด้ ฮู้จัก ความคิดเฮาบ่ไปเกาะไปเกี่ยวไปข้องกับบุคคลกับสัตว์กับสิ่งกับของ เรื่องราวใดๆ ทั้งสิ้นบ่มีเลย ใช้ชีวิตตามสิ่งนี้มี สิ่งนี้จึงมี เป็นไปตามความเหมาะสมและสมควร โดยบ่มีความคิดที่จะเอาชนะไผเลย เบียดเบียนไผเลยนี่นะ บ่มีความคิด บ่มีความเห็นในการสิเอาชนะกัน แม้กระทั่งความเห็นนี่นะ แม้นมีการแสดงความเห็น การแสดงความเห็นไปโดยไม่ได้ยึดมั่น โดยไม่ได้ยึดมั่นว่าความเห็นของฉันถูก ความเห็นเธอผิด แล้วต้องเอาชนะกันทางความเห็น นั่นแหละคนเกิดเป็นจั่งซั้น เกิดหาประมาณบ่ได้ เพราะความคิดนั่นแหละ คนเฮาคิดแบบใดก็ต้องเป็นไปแบบนั้นอยู่แล้ว เพราะความคิดก็เกิดจากอารมณ์ สัญญาอารมณ์ ความรู้สึกมันสิแสดงออกมาตามความคิด ความคิดมันสิแสดงออกมาจากปากบัดนี้ นั่นแหละ ทิ่มแทงกัน แล้วพวกนั้นเกิดคือเก่า จั่งใดก็ซ่าง เกิดคือเก่า ถ้ายังมีความเห็นในการจะเอาชนะความเห็น แม้นความเห็นนั้นว่าถูก ก็ไปยึดในความถูก เพราะว่ามันคิดว่าผู้อื่นผิด มันถูก นั่นแหละเกิด ยึดผิดก็เกิด ยึดถูกก็เกิด บ่เข้าใจคำว่าตถตา มันเป็นจั่งซั้นของมันเอง ก็ปล่อยออก มีการแสดงความเห็นกันจากเรื่องใดเรื่องหนึ่งปุ๊บ ถ้าผู้นั้น ความรู้สึกของคนเฮามันรับกันได้ มันรับกันได้ว่ามันออกมาทิ่มแทงซึ่งกันและกัน มันรับได้เด้ ทั้งนี้รับแสดงความเห็นมา อย่าคิดว่าเขาไม่รู้ ไอ้แต่ที่คิดว่าตัวเองรู้นั่นแหละ คิดว่าตัวเองรู้ แล้วคิดว่าผู้อื่นไม่รู้ แล้วแสดงความเห็นออกมาลักษณะนั้นนั่นแหละ คนที่รู้กว่านั้น เขาสิปล่อย เขาสิอยู่เหนือตัณหา อยู่เหนืออุปาทาน อยู่เหนือความรู้สึกของคนผู้นั้น ถ้าเขาอยู่เหนือแล้ว การพูดโดยไม่มีเจตนาของเฮา คือจั่งว่า อ้าว มึงคือว่าให้กูแท้ กูยั่วมึงเลย กูยั่วให้มึงแค้นกว่าเก่านี่ แต่ว่าบ่ได้มีความแค้นอยู่ในสิ่งที่เฮาแสดง เนี่ย เป็นสิ่งที่หลายๆ คนเฮ็ดได้ยากเด้ ด่านี่ด้วยความไม่โกรธ น่าอัศจรรย์เด้ บ่มีเจตนา บ่มีอิหยังกับไผเลย ด่าไปจั่งซั้นแหละ นะ นั่นแหละ อย่าคิดว่าเขาไม่รู้ เขารู้ แต่ผู้ที่คิดว่าตัวเองรู้นั่นแหละ เต็มที่หลง จั่งซั้น ว่าทั้งเบิดนี่ เฮาละแค่ความเห็นเลย สัมมาทิฏฐิ ถ้าแม่นมีความเห็นถูกต้องแล้ว ก็อย่าไปยึดความถูกต้องของเจ้าของ ไปบังคับผู้อื่น ต้องทำตามตัวเองเด้ สติปัญญาหรือว่าบารมีกำลังของคนบ่เสมอกัน เฮาจึงเว้าเป็นกลางๆ เฮ็ดไปกลางๆ แล้วแต่ผู้ใดสิมาใส่ความเห็นให้เฮาว่าผิด ว่าถูก ว่าดี ว่าเลว ว่าเหมาะหรือบ่เหมาะ แต่ว่าในความยึดมันบ่มีในอารมณ์ความรู้สึก บ่มี แม้เพียงปลายขนไส้นี่บ่มี และก็ความคิดของเฮาเองอะ ในขณะนี้ล่ะ เอาปัจจุบันนี้นะ ที่สิคิดทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ ตลอดทั้งคนและสัตว์ แม้ไส้เดือน แม้มด แม้แมง แม้ลิ้น แม้ไร แม้ยุง บ่มีเลยนะ บ่มีเลยนี่นะ เฮ็ดแค่นี้ก็สบายแล้วเด้ล่ะ เฮ็ดอยู่แค่นี้แหละ แต่ทุกคนสามารถกระทำได้ เริ่มต้นได้ในปัจจุบันขณะนี้เด้อ อันคำเว้าพระพุทธเจ้า มันเป็นสิ่งที่พวกเฮาคิดว่าตอนนี้คือมันสิบ่มีดอกนะ บุคคลที่ไม่เคยคิดอกุศลเลย ตั้งแต่เกิดจนกระทั่งถึงแตกกายทำลายขันธ์ บ่เคยคิดเลยนี่ คนผู้นั้นบ่มีความโลภเด้ จั่งบ่คิด เข้าใจบ่ล่ะ มีตั้งแต่การที่ช่วยเหลือผู้อื่น ช่วยเหลือแบบไม่ได้ต้องการชื่อเสียง ไม่ได้ต้องการสิ่งตอบแทนใดๆ ทั้งสิ้น แม้กระทั่งคำขอบคุณพุ้นเด้ คนผู้นั้น ซ่อยเหลือผู้นั้น แนะนำผู้นี้ ซ่อยเหลือด้านวัตถุสิ่งของ ปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย ช่วยเหลือกิจกรรมการงาน ช่วยเหลือการแนะแนวทางบอก หรือวิชาต่างๆ ที่แนะออกไป บ่ได้มีความหวังว่าเขาจะทำได้หรือไม่ได้ แล้วก็บ่ได้มีความหวังว่าเขาจะว่าเราดีเด้ มันเป็นที่น่าอัศจรรย์เด้ คนวางจิตเป็นกลาง อุเบกขาตัวนี้ถึงยากเด้อ ถึงยาก ถ้าความวางจิตเป็นกลางของบุคคลผู้นั้นบ่ทันได้เสมอภาค อย่าหวังว่าเจ้าของสิเข้าถึงที่สุดแห่งทุกข์แห่งธรรมได้ นั่นแหละ ถ้าวางจิตเป็นกลางบ่เป็นนะ มันเป็นสิ่งที่ผู้นั้นเข้าไปถึงเอาเองแล้ว ผู้นั้นก็สิเห็นรสแห่งธรรม อัศจรรย์ของมันเองในตัวเองนั่นแหละ ถ้าผู้ทันได้ถึงก็สิคิดเอาซะก่อน แบบนั้นแบบนี้ แต่ว่าทุกคนเริ่มต้นใหม่ได้เด้อ เริ่มต้นใหม่ เริ่มต้นได้แต่มื้อนี้ เดี๋ยวนี้ ขณะนี้ ปัจจุบันขณะนี้ เฮาบ่อาจสามารถสิทำได้ คือเพิ่นว่า ตั้งแต่เกิดมา นะครับ แต่ว่าอย่าคิดเด้ว่าบ่มี มีเด้ คนแบบนั้น คนที่ว่าบ่เคยคิดอกุศลกับไผเลย มี นั่นแหละ มันบอกคนที่ได้อรหันต์แต่น้อย 4-5 ขวบก็มี มันจ่อออกมาตั้งแต่พุ้นแล้วนะ โสดาเป็นชาติสุดท้ายจังซี้ เขาบ่ได้มีจิตคิดทำลายเบียดเบียนผู้ใดเด้ พอแต่ฟังธรรมพุทธเจ้าแค่บาทพระคาถาเดียวบรรลุ บรรลุนะ นั่นแหละ มี แต่พวกเฮานั่น ซุมื้อนี้มันมาถึงนี่แล้ว เริ่มต้นใหม่ได้เด้อ เริ่มต้นใหม่ได้ วิธีกระชากความคิด บ่ให้มันคิดไปพุ้นไปพี้ ก็คือลมหายใจนั่นแหละ คือลมหายใจ จำไว้ว่าทุกคนเกิดมาต้องตายด้วยกันทุกคนเด้อ บ่มีผู้ใดเล็ดลอดดอกความตาย แต่ความเห็นของพวกเจ้านี่สิพาพวกเจ้าไปเกิด เข้าใจบ่ ความคิดเห็นนั่นแหละ ความเห็นอารมณ์นั่นแหละตัวนี้ ทุกอย่างมีความคิดเห็นย่อมเกิดจากสัญญา เอาสัญญาเกิด บางอย่างมันผุดขึ้นมาเอาเอง แล้วเฮาคิดต่อไป เมื่อเฮาคิดต่อไปแล้วเกิดอารมณ์ อันนี้แหละ ทุกคนสิไปเกิดตามสิ่งที่ตัวเองคิด แต่ว่าบ่ได้เป็นดังที่คิดเด้ สิบอกให้ เพราะมีตัวลึกลับซับซ้อนเข้าไปอีกทีหนึ่งว่าอารมณ์ รู้จักอารมณ์บ่ คิดไป คิดไปถึงอารมณ์โกรธ โกรธในขณะที่คิดว่าอยากฆ่าคนผู้นี้ กูสิปาดคอมึงคักๆ นี่ ตายแล้วเดี๋ยวสิเป็นไปดังที่คิดว่าสิได้ไปปาดคอเขา บ่แม่นเด้ อารมณ์ตัวนี้ลงนรกทันที นี่ต่างหากเด้อ มันบ่ได้เป็นดังที่คิดดอก รู้จักบ่ นั่นแหละ ถึงว่าพยายามรักษาตัวเองซะ รักษาตัวเอง สติสำคัญที่สุด สติคือความนึกนั่นแหละ นึกเข้ามาหาลม เกิดหยังขึ้น นึกเข้ามาหาลม นึกเข้ามาหาลม จากนี้ไปจนตายมันจั่งสิบ่ได้ คนทุกๆ คนบ่มีผู้ใดอยากให้ไผมาบังคับดอก ฉะนั้นตัวเองต้องบังคับตัวเองเด้อ เพิ่นเอิ้นว่าสติ ระลึกนึกด้วยตัวเองนั่นแหละ บ่ต้องไปอยากให้ผู้ใดได้ดีดอก เอาเจ้าของมันพ้นมันรอดเถอะ จั่งซั้น ถึงว่าพยายามที่สิอยู่กับตัวเองให้มาก ตัวเองคือลมหายใจ ลมหายใจนั่นแหละคือตัวเอง จับตัวนี้ไว้ก่อน อานาปานสติคือลมหายใจเข้าออก โดยอาศัยกาย ลมหายใจก็คือกายในกายอันหนึ่ง ถ้าเฮาอยู่ลมหายใจของเฮาแล้ว ทุกอย่างมันก็เห็นเบิดนั่นแหละ ถ้าเริ่มต้นจากลมได้แล้ว เวทนา สัญญา สังขาร วิญญาณ หรือกาย หรือเวทนา หรือจิต หรือธรรม มันก็เริ่มจากนี่แหละ มันเห็นไปเบิดดอก บ่ต้องไปเรียงตามลำดับอิหยังมันดอก ผิดถูกตัวเองจะรู้เข้ามาเองดอก ว่าแต่มีความคิดนึกเข้ามาสู่ลมหายใจ คนที่มีเรื่องกันน่ะคือคนบ่ภาวนานะ บ่เบิ่งเจ้าของ คนพวกนี้จะเอาชนะกันกระทั่งความเห็นนี่ ว่ามีหยัง พวกสิไปเกิดใหม่ อย่าคิดได้ว่าสิไปเกิดในที่ดี นรก จั่งซั้น นั่นแหละ จั่งซั้น จึงบอกว่าให้ทุกคนควบคุมตัวเอง คำว่าชนะนี่ มันต้องมีอารมณ์บ่พอใจ จักล่ะ ถ้าบ่ควบคุมตัวเอง บ่มีผู้ใดควบคุมให้ไผได้เด้อ ควบคุมเอาเอง จั่งว่าแต่ละคนให้เบิ่งตัวเองเด้อ เฮาสามารถเริ่มต้นใหม่ได้ โดยการกลับมาอยู่กับลมหายใจมากๆ การประกอบกิจกรรมหรือการงานหยังก็ซ่างก็เฮ็ดไปเถอะ แต่ว่าอย่าเอาชนะความเห็นกัน คือมีคนอยากมาเอาชนะความเห็นเฮานี่ปุ๊บ เฮาบอกให้เฮ็ดโลดเด้ เฮ็ดโลด อยากเฮ็ดแนวใดเฮ็ดเลยเด้ นั่นเฮาถิ่มแล้วเด้ เฮายอมแพ้ เข้าใจบ่ เฮ็ดโลด เนี่ย คือยังดื้อด้านในการว่าอยากเฮ็ดจั่งซั้น จั่งซั้น จั่งซั้น จั่งสิถูก จั่งสิดีปุ๊บนี่ เฮาว่าพอละ จั่งซี้ ยังบ่มีเหตุผลปุ๊บ ให้เฮ็ดเลยเด้ แล้วแต่ นั่น เจ้าไปสร้างภพสร้างชาติเจ้าเองเด้ นี่ เฮาสิเป็นแนวนี้ นั่นแหละ เถียงอยากเฮ็ดก็เฮ็ด ซั่นตั๊วอยากเฮ็ด แม่นบ่ล่ะ แต่ว่าเฮาบ่เฮ็ด แล้วเฮาสิให้เป็นเคิ่งๆ กลางๆ นั่นแหละ ถึงว่าทุกคนเริ่มต้นใหม่ได้เด้อ พยายามคิดไม่เบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตัดจิตเจตนาลงมาแล้ว ตัด แม้นมันสิมีอารมณ์กระทบมั่งตามความเคยชิน วึบไป รีบกลับคืนมาเลย ให้เห็นโทษ เห็นโทษ โทษทางใจนี่รุนแรงยิ่งกว่าอย่างอื่นเด้อ เพราะทุกอย่างมันเกิดจากใจ จากความคิดเฮานั่นแหละ เพิ่นว่าซั่นสิว่าจิตเจตนาเป็นตัวกรรมบ่ นะ คิดเบิ่งเอาว่า มหาโจรทั้งหลายที่เข้าสู่พระนิพพานได้ก็มีเยอะแยะเด้ ตะกี้เขาบ่มีเจตนา เขาก็บ่รู้คือกันว่ามันบาป พอแต่หันเขามาฟังธรรมของพระพุทธเจ้าแล้ว สามารถบรรลุได้ เห็นบ่ล่ะ สันตติอำมาตย์นี่ มันฆ่าคนหลายคัก หลายกว่าเบิด เยอะแยะเลย แต่ว่าฆ่าคนน่ะ นายจุลฆาต 35,000 40,000 โจรองคุลิมาลน่ะ นิดเดียวเองเด้บัดนี้นะ นิดเดียวเอง 3,000 กว่าคน ตำราว่าเท่านั้น 999 ความจริงหลายกว่านั้น 1,000 กว่า 1,000 กว่าหน่อยๆ กว่าบ่ถึง 100 ดอกนะ เขาเจ้าพลิกความเห็นใหม่นี่ เห็นบ่ กลับมาอยู่กับตัวเอง เป็นจั่งซั้น เพียงแต่คำว่าเราหยุดแล้วคำเดียวนี่เด้ คำว่าหยุดนี่เด้ หยุดคิดปรุงแต่งนี่แหละ เนี่ย อสังขตธรรม เราหยุดแล้วนี่แหม คือพระพุทธเจ้าเพิ่นว่าเราหยุดแล้วนี่ เราหยุดเบียดเบียนทำร้าย นี่ เห็นบ่ล่ะ ถ้าเราหยุดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินตลอดทั้งคนและสัตว์แล้ว จิตตัวนี้ก็เกิดกลายเป็นอุเบกขา บ่มีความโลภเด้ คนจั่งเป็นจั่งซั้นได้ บ่มีโลภ ถ้าบ่มีโลภหรอก ความโมโห ความโกรธก็เกิดบ่ได้ ความหลงมันสิมาจากไส ว่าจุดประกายแรกมันคือโลภ อยากได้ เห็นบ่ล่ะ เห็นว่าทุกคนเริ่มต้นใหม่ได้ พยายามคิดนึกถึงโทษมันเด้อ มดแมงปวก ไส้เดือนปูปลา คนหยังก็แล้วแต่ ที่ขึ้นชื่อว่าสัตว์ ล้วนแล้วแต่เป็นจิตวิญญาณหนึ่งวิญญาณหนึ่งเด้อ มีชีวิตหนึ่งเสมอกันกับเฮา เฮาไปฆ่าเขา เฮาก็ต้องได้รับ นี่แหม โทษมันแหม ตราบใดที่บ่ตัดตัวเองเข้ามาสู่เป็นผู้มีความบริสุทธิ์แห่งจิต ก็คือไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ตลอดคนทั้งสัตว์ เรียกว่าศีล นึกถึงพุทธธรรมสงฆ์อย่างเดียวเป็นที่พึ่ง ในการกระทำทางคิด กระทำทางปากคือเว้า การกระทำทางกายคือเว้า เฮ็ดตามนี่พุทธธรรมสงฆ์ นี่แหม นึกถึงความตาย แล้วมีจิตเจตนาเดียวเป็นยึดหน่วงเอาพระนิพพานเป็นอารมณ์ได้ นี่คือเอิ้นว่าโสดาบัน เนี่ย ตราบใดถ้าเฮาบ่ถึงหม่องนี้ เฮาเฮ็ดหยังไว้ได้รับเบิด ลวกไก่ตัวหนึ่งถึงมีไฮในไก่นั่นจักโต เนี่ย เบิ่งดูนั่น ไฮจักโตในไก่ตัวเดียวนะ พี่เบิ่งบาดนี้ เป็นหมื่นเป็นแสน แล้วฆ่ามันจักโตบาดนี้ ไก่ เป็นจั่งซั้นแหละบาด นั่นแหละ หลายอย่างที่เฮา ถ้าคิดถึงโทษที่ตัวเองสิได้รับแหม ฆ่ากบฆ่าเขียดฆ่าปูฆ่าปลา ไปหาลักปลาข่อนปลาหยังของเขามาเท่าใด จะคิดได้ว่าสิพ้น ถ้าโสดาบันขึ้นไปแล้ว พ้น อันนั้น นั่นแหละ นึกระลึกถึงความเก่าความหลังที่เจ้าของเคยเฮ็ดผิด เคยลัก เคยด่า เคยเคียด เคยแค้น เคยอาฆาตบาดหมาง เคยสาปแช่งเอาไว้ เกลียดถึงกระดูกดำ ตายบ่เผาผี คิดเบิ่งดีๆ เด้อ มันบ่สูญหายไปไหนเด้ ตัวความคิดอารมณ์ตัวนั้น มันคือกระบอกไม้ไผ่อัดไว้ อัดไว้ อัดไว้นะ อารมณ์นั้น มันบ่ได้หายเด้ อาจสิลืมไปใน 10 ปี ไปเห็นหน้ากันอีก ปึ๊บ สูญขึ้นมาเลย เนี่ย นี่แหละเป็นหยังอยู่ซื่อๆ เฮาจั่งเหลียวเห็นคนผู้นั้นกวนตีนแท้ กูก็ซังมึงแท้บักห่านั่นน่ะ นี่แหม มันผุดขึ้นมาได้จั่งใดแนวจั่งซี้ นั่นแหละ มันจึงบอกว่ามันบ่ลืม เคยเป็นศัตรูกันไว้แต่อดีตชาติก่อน พันชาติมาแล้วก็ซ่างเด้ พอเห็นปึ๊บนี่บ่พอใจโลด หงุดหงิดอึดอัดขึ้นมาโลด นั่นแหละจึงบอกว่ามันบ่ลืมเด้อ แล้วเป็นหยังคือหมั่นสะสมความโกรธเกลียดใส่กันแท้เนาะ หมั่นอยากเอาชนะกันแค่ความเห็น ผู้ใดวางความเห็นบ่ได้เพิ่นก็ไปเกิด นั่นแหละ จั่งว่า อสังขตธรรมนี่มันเป็นคำสูงสุดไปเลย ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง ที่ตา ที่หู จมูก ที่ลิ้น ที่กาย ที่ใจ ที่รส ที่กลิ่น ที่เสียงสัมผัส มากระทบเนี่ย ไม่คิดไม่นึก มันจบอยู่หม่องนี้หนึ่งเด้ นั่นแหละคำว่าเราหยุดแล้วก็ดี หยุดคิดเท่านั้นแหละ อย่าไปสรุปเอาผลมันตอนนี้ อย่าเพิ่งไปคิดเอาผลมันตอนนี้ ให้อยู่กับลมหายใจ มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกันเดียวนั้น เดียวนั้นแหละ จึงบอกว่าทุกคนตายในลมหายใจได้ มันบ่มาเกิดดอก เครื่องอยู่ของเจ้าของเอง อยู่ในลมนั่นแหละ ลางเทื่อมันก็มีความรู้สึกเย็นในโพรงจมูกนี่กับกระดานหน้าผาก เป็นอันเดียวกัน เย็นไปในกระดานหน้าผากไปเลยก็มี ตัวเฮาก็เห็น เฮาก็เห็นว่าเฮาหายใจ เฮาก็เห็น แต่ความรู้สึกอันหนึ่งเฮาก็มีจั่งซี้ เฮาก็มี มันก็เป็น แต่ก็รับรู้กับมันเฉยๆ เฮาบ่ไปหาเหตุผลเด้ บ่ได้ไปหาเกิดขึ้นจากหยัง เป็นหยัง แต่ว่าแล้วเวลาบอก เวลาสอน ก็นำประสบการณ์เจ้าของเป็นมา ว่าเฮาเป็นทุกอย่างเลยที่มันเป็นมา ก็เลยบอกได้ ก็เลยบอกได้ว่าเป็นแบบนั้น เป็นแบบนั้น บ่ได้เอาเรื่องของผู้อื่นมาเว้าปานใดดอก แต่เรื่องอารมณ์ความรู้สึกหรือสิ่งที่มันเกิดกับ ผู้ใดถามมาหยังมันคือฮู้ กับเจ้าของมันเป็นมาก่อนเด้ บ่ได้คาดคะเน บ่ได้เดาเด้ คำว่าเดานี่ หรือคาดคะเนว่า น่าจะนี่ บ่มีเด้ มีแต่เต็มเปียะเปียะโป่งๆ ออกไปโลดเด้ นะ จั่งว่า คิดถึงอดีตในปัจจุบันชาติเฮาที่พอจำได้นั่นแหละ ลักของไผมาแน่ ฆ่าไผมาแน่ ฆ่าสัตว์ใดมาแน่ เคยกล่าวตู่ใส่ร้ายไผมาแน่ เคยจองเวรจองกรรม หรือที่ว่าเกลียดเข้ากระดูกดำไม่เผาผีมาแน่บ่เด้อ คิดไป เมื่อมันฮู้จักว่าโทษของมันเฮา ทุกอย่างที่เฮาเฮ็ดไว้ได้รับเบิด พวกผู้ชายจั่งซี้ ยิงขี้โกะ ยิงขี้เกียมเล่น เห็นบ่ จูดบั้งกะโพกใส่ปากคางคก หลายๆ อย่างที่พากันสนุกสนาน พวกผู้หญิงก็มีสนุกสนาน พวกผู้หญิงคือกัน นั่นแหละ แต่ว่าถ้าเฮาคิดระลึกนึกถึงตรงนี้แล้ว เกิดความสลดใจได้ เริ่มต้นใหม่ซะ กลับมาอยู่กับตัวเอง ลมหายใจสามารถขจัดได้ทุกอย่างเด้อ ลมหายใจเฮาเอง ขจัดทุกข์ภัยได้ทุกอย่าง บอกได้เลยว่าทุกอย่าง พระพุทธเจ้าก็ตรัสรู้เพราะอานาปานสติ คือลมหายใจนี่เอง มารทั้งหลาย ปรนิมมิตวสวัตตีมารและหมู่เสนา กะเฮ็ดหยังบ่ได้ เพราะว่าเพิ่นอยู่ในลมหายใจ นั่น บัดนี้โตเฮาเองซึ่งเป็นสักขีพยานที่เคยเป็นมาแล้วคือกัน เป็นสักขีพยานมาแล้ว เกิดหยังขึ้นกับลม เข้ามาลมหายใจปุ๊บ แม่นพวกผีพวกเปรตพวกอสุรกายทั้งหลายไล่ล้อมเข้ามาปุ๊บ เฮ็ดหยังเฮาบ่ได้ เฮาก็ได้แต่เห็นมันซื่อๆ คือเว้าให้ฟังล่ะ งูบักใหญ่หลุดลงมาจากฝาผนังถ้ำ มันก็ยังเฮ็ดหยังเฮาบ่ได้ เพราะว่าเฮาอยู่ในลมหายใจ หลายสิ่งหลายอย่างเกิดยิ่งกว่านั้นอีก น่าอัศจรรย์ อยู่แค่อยู่กับลม แต่ว่าเห็นเบิดทุกอย่างที่เขาเฮ็ดมานะ สิเปรียบเทียบ คือคนผู้บักใหญ่ สูงกว่าคนเฮาธรรมดานี่สี่เท่าโตคนเฮานี่ มาสองมาสาม ต่างคนต่าง บางโตก็ถือดาบ บางโตก็ถือเลื่อย บางโตก็ถือหอก แทงเข้ามา แทงเข้ามาเด้ บ่ธรรมดาเด้ เฮาก็นั่งเบิ่งเฉยๆ อยู่กับลมหายใจ นั่น นี่แหม จึงบอกว่าลมหายใจเฮานั่นแหละ ป้องกันตัวเองได้เบิดทุกอย่าง เบิ่งจั่งซั้น ว่าหยัง พวกเปรต พวกผีหยังต่างๆ ที่มันมาแสดง น่าสะพรึงกลัว จักเสียงกรีดร้อง จักเสียงมันฮ้องขึ้น ไปยะใส่หูเฮานี่ก็ดังไปเบิดทุกแนวนั่นแหละ หลายอย่างกว่านี้ที่มันบ่ทันได้เอามาเว้าซื่อๆ เฮ้ย นั่นแหละ อยู่แค่กับลมหายใจ ว่าให้อยู่กับตัวเองเถอะ จึงบอกว่าลมหายใจนั่นแหละ สามารถป้องกันได้ทุกอย่าง แม้กระทั่งการเกิด พวกน่ะ ภาษาอีหยังอันนั้น นั่นแหละ ถ้าเฮาเลยตายไปแล้ว มันก็บ่มีอีหยังเกิด บ่มีอีหยังตายตั๊ว เพราะว่าเฮาบ่คิดนะ ถ้าบ่คิดแล้วมันเลยบ่มีอีหยังเกิด บ่มีอีหยังตาย นั่นเป็นธรรมชาติอันหนึ่งซื่อๆ ที่เฮาเห็นว่าคนตาย คนตายนั่นน่ะ จั่งว่าพยายามอยู่กับตัวเองเถอะ ไผก็ดี มีผู้ใดมาขจัดหยังให้ไผได้ดอก นอกจากตัวเอง บ่มี คำว่าสิ่งศักดิ์สิทธิ์สิมาดลบันดาลนั่นนั่นนี่นี่ บ่มีดอกนะ เอาตัวเอง อยู่กับลมหายใจตัวเอง มั่นใจในตัวเอง หลักธรรมเพิ่นเว้าไว้คักแล้วแหม อัตตาหิ อัตตโน นาโถ แหม ตนแลเป็นที่พึ่งของตน เจ้าของนี่มาเกิดเอง ทุกข์เอง เจ้าของก็ทุกข์เอง เจ้าของก็สุขเอง เจ้าของก็หาเอง เจ้าของก็ต้องพ้นเอาเองติ เมื่อมาเกิดเองมันก็ต้องบ่เกิดเองได้ตั๊ว แม่นบ่ล่ะ แต่ว่าแต่ละคนหันเข้ามาอยู่กับตัวเองให้มากๆ เถอะ อย่าไปอยู่แต่กับผู้อื่นหลาย เวลาใดเฮาออกจากลมหายใจทุกข์ลดออก นั่นนั่นนี่นี่ใส่กันโลด วิธีที่ฝึกให้มันง่ายมากเลย แค่อยู่ในเอกัคคตาจิต เอกัคคตารมณ์นี่นะ ทรงฌานนี่นะ บ่ต้องไปอิหยังมาก เอาแค่ว่าปฐมฌานนี่แหม มันก็สามารถรู้เห็นในความเกิดดับได้ มันพอแฮงแล้ว เห็นแล้วอนิจจัง ทุกขัง อนัตตา จั่งใดมันก็เห็นในหั่นแหละ ให้มันอยู่มากๆ เถอะนะ บ่แม่นว่ามาเฮ็ดดำ 100 เทื่อแล้วมาถาม เฮ็ดกว่านั้นแหน่ เฮ็ดมันเนียนแน่นิ่ง เป็นหนึ่งเดียวได้เบิดมื้อเบิดเว็น ลองเบิ่งดู สำหรับคนที่มีเวลา สำหรับคนที่ยังมีภาระมาก เอา เฮ็ดนำ เฮ็ดมั่งบ่เฮ็ดมั่ง พวกภาระมาก ยากนำผัว ยากนำเมีย ยากนำรวย ยากนำหนี้ ยากนำหลาน วางแผนอนาคตไว้ ให้หลานเป็นตำรวจ ให้ลูกเป็นครู เป็นพยาบาล เป็นหมอ แต่ว่าพวกเจ้าก็ต้องมีเวลานึกถึงลมหายใจตัวเองมั่งล่ะ เอาชั่วโมงละ 2 วินาที นั่นแหละ ขนาดนั้นมันยังมีอานิสงส์มากๆ อยู่เด้อ สิว่าไปหยังกับผู้ทำให้บ่อยทำให้มาก เป็นผู้เสียสละออกมาแล้วเนี่ย จึงบอกว่าแม้นพวกภิกษุนักบวชสามเณรทั้งหลาย เฮามาบวชนี่ เฮาเอาจริงๆ ในจัก 7 มื้อ ถ้าบวช 7 มื้อ 10 มื้อก็เอาจริงๆ จัก 10 มื้อ เดือนหนึ่งก็เอาเดือนหนึ่ง ลองเบิ่งหน้า มันพลิกได้เบิดแนวมื้อนี้ นี่แหละ จึงบอกว่ามันบ่เที่ยง การบรรลุธรรมก็บ่เที่ยง จักบ่ล่ะ เห็นบ่ คือเขาเจ้าว่า สิบวชจูงซื่อๆ ดำ 3 มื้อ บรรลุเสย อยู่เลยเท่าเดี๋ยวนี้ เป็นจั่งซั้นแหล้ว บอกว่ามันบ่แน่ ที่แน่ๆ น่ะ แค่ให้เฮาน่ะกลับมาแค่ลมหายใจ มาตั้งต้นที่ตัวเอง เวลาใดขณะใดที่เฮารู้อยู่กับลมหายใจ ศีลบริสุทธิ์ เข้าใจคำว่าบริสุทธิ์บ่ เจตนาในการสิไปคิดฆ่า เจตนาการสิไปลักทรัพย์ มันก็บ่มี มันว่าง จักว่าว่างปราศจากความคิดนึกล่ะ นั่นแหละจึงบอกว่าอย่าไปกังวลเร่าร้อน อย่าไปคิดเอาแต่ยอดมัน แล้วก็อย่าไปเทียบหยังมาก ตัวเองทำได้ขณะใด เวลาใดก็เฮ็ดได้ตามนั้น ขึ้นอยู่กับสติ ความคิดนึกเข้ามาสู่ลมหายใจ เวลาใดที่เฮารู้ลมหายใจได้ มีอาการปีติเกิด นั่นแหละศีล อันนั้นแหละบริสุทธิ์เลย บริสุทธิ์เลย จั่งซั้น นั่นแหละ คือพยายามอยู่กับลมเถอะ ผู้ใดตายในลมหายใจได้ ไม่ต้องกลับมาเกิด จักว่าล่ะ เอา พอละ